누구인가? 지금 누가 기침 소리를 내었어? 누가 기침 소리를 내었는가 말이야? 대통령입니다. 참으로 딱하구나. 어찌 기침을 할 수 있느냐 이 미련한 것아. 한 번만. 아니. 한 번만. 안 돼요? 한 번만 봐줘. 한 번만. 봐줘. 네놈 머릿속에는 마구니가 가득 찼구나. 여봐라. 저자의 머릿속에는 마구니가 가득하다. 그 마구니를 때려 죽여라. 저자를 쳐라. 피어. 저자를 죽이라고 하였느니라. 저놈은 마구니다. 저놈을 어서 쳐 죽여라. 저놈을. 살려주시옵소서. 빨리 와. 살려주시옵소서. 폐야. 형 구해줘. 살려주시옵소서. 아야. 때리지 마요. 아프니까. 아씨, 한 대 맞았잖아. 아! 진짜 참는데 한도가 있습니다. 하지 마요. 때리지 마. 때리지 마. 아, 진짜 짜증나게. 아파. 아프네. 피나는 거 아니야? 말하고 있는데 때리는 게 어딨어. 하지 마요. 야! 고소한다. 어? 때리지 마. 야, 적당히 해. 알았어? 적당히 해. 흠씬 두들겨 맞았네. 아씨. 아니, 제가 마음에 안 들면 말로 하세요. 눈에 뭐가 났어요. 눈에 뭐가 나가지고 부었어요. 누구한테 맞았냐고. 호민 형한테 어저께 계속 까불다가 맞았어요. 그래서 제가 선글라스를 써도 좀 양해를 좀. 네.